আচ্ছা, আমার লাগি চিন্তা করিও না, দোয়া করিও। আমি পয়লা যাইয়ার চাকরিত। আইজকে পয়লা চাকরিটা। গিয়া সুন্দর মতন কিস্তিগুন তুলিলাই। লেখাপড়া করায় লাভ অইছে। কিস্তির বালা একটা চাকরি তো পাইছি। দেখি চাই কিস্তির বইগুনতা ঠিক আছে নি। ইগু কার বই? ইগু তো দেখিয়ার রুমানার বই। আচ্ছা, যাইগি কিস্তি তুলাত। প্রতি বাড়ি বাড়ি গেলে এক কাপ চা খাইতে পারমু। কিস্তিগুনও লইয়া আইলাম। আমার বা বেগ, যাইগি ও বায়। ঘরো আর চা খাওয়ার দরকার নাই। অউ দেখিয়ার এক বাড়ি, অউ বাড়ি থাকি শুরু করি দে, বাদে হবায়দি যাইমুগি আটিয়া। ই যে টাইম, সব আছইন নি বাড়িত, আল্লায় জানইন। প্রথম অউ বাড়িত লইলাই, অউ দেখিয়ার বেটা আছে, যার আমার লাগি মনে অয় কিস্তি আনাত। ইয়া মালিক, ই কিতা বা, ই বাঁশর ফুল ইখান দেখি, ইয়া আল্লাহ, আল্লাহ, আল্লাহ। টেকা তুলার সময় কইলো বাড়িত ফুল দিতো, অউ বাঁশর ফুল অখানর লাগি টেকাগুন তুললো কিতা লাগি বা, কও চাই। বাড়িত কেউ আছইন নি? বুঝলাম না, অউ দেখলাম আইয়া বেটা হামাইলো ঘরো, এখন জুয়াফও দেয় না কিচ্ছু না। বেটা গেলো কই, ঘরর ভিতরে আছইন না কিতা, দেখি চাই। ঘরো তো দেখা যার না। বুঝলাম না, ইবা কিতার শব্দ করে? ইয়া আল্লাহ, আল্লাহ, ইগু বাঘের নি না কিতা? ইন্না ইল্লা, ইন্না ইল্লা। ইগু দে। ইয়া মালিক, ও বা আছে, ইয়া দেখো, ইগু অত দৌড় তুললো কিতার লাগি? আমারে দেখিয়া অত দৌড়াইবার দরকার আছে নি? আমি বাঘ না ভাল্লুক? সারা জীবন হুনলাম পুলিশ দেখিয়া হারলে আসামিয়ে দৌড়ায়। আমি আইলাম কিস্তি নেওয়াত, আমারে দেখিয়া অত দৌড়াইবার দরকার কিতা? কিস্তি দিতে পারে না, তে হয়তো কইতে বাদর সপ্তাহ দিমু। ই দৌড়াইবার দরকার কিতা? আমি কিতা পুলিশর অফিসার উফিসার নি না কিতা? লাগের মনে অয় আইজ মনে অয় অলা। দেখি চাই কুনবায় আর নি। ইয়া মালিক, এবো দেখি দৌড়ার। দৌড়, আইজ কিস্তিও লইতাম নায়। পয়লা কিস্তিত বেড়া লাগি গেছে। যাইগি অন্য বাড়িত গিয়া কিস্তিগুন লইলাই। দৌড়াইছত তো বালা কথা, সামনের সপ্তাত এমনেউ হিসাব পাইবে। বড় অফিসারর গেছে গিয়া তুই হিসাব দিবে। যাইগি আমি। আইজকুরর কিস্তিটা বকায়া রাখায় আমার উপরে গরম পানি, আইজ স্যারে যে কিতা কইবা। যে রইদ দের, ছাতিটাও আনলাম না, এখন কিতা অবায় দিতাম নি? যাইগি অউ বাড়ি, অউ বাড়ি থাকি কিস্তিটা লইয়া বাদে যাইমুগি অফিসো। ই যে রইদ পড়ছে রে বা, সবর বাড়ি আটতে আটতে হেনো হেরান অই যিরাম। ই এমন এক চাকরি রে বা, কিস্তির চাকরি, পাউয়ে জারের না, পাউয়ে বেদনা করে। আর জাগায় জাগায় গিয়া খালি বাঁশর ফুল। ইতা ফুল ফাড়ি দিতে দিতে কুন সময় আমার কোমর খান নি ভাঙি যায়। আর কইরা সব বাড়িন্তে বাঁশর ফুল ফাড়ি দিতে দিতে এখন সাহস অই গেছে। যাও রে ফুল, তুমরারে এখন আমি ডরাই না। ও, পেটো লাগি গেছে। কাইলকে থাকি আইবার সময় আতো করি লুফ একটা আনমু আর পানির বোতল একটা আনমু। অউ দেখিয়ার এক বাড়ি, অউ বাড়ি থাকি গিয়া কিস্তিটা লইলাই। ই কিতা বা, ই বাড়ির রাস্তা কুনবায়? অবায়দি নি না অবায়দি? আইবা দেখিয়ার বাঁশর ফুল আর একটা। অবায় যাইগি, গিয়া কিস্তি লইলাই। বেটার নাম কিতা অখানতা দেখি চাই। নামটা অইলো বাতে মরা। বাতে মরার বাড়ি অখান নি, আল্লায় জানইন। যাই অবায় গিয়া দেখমু নে যে স্যারে জিকাইয়া। অউ বাড়িউ অইবো। ইয়া আল্লাহ রে আল্লাহ, হারছলাম পড়িয়া। বাঁশর ফুল আর ফুল, হায় রে ফুল, হায় রে ফুল। ও ফুল, লড়িও না, ও ফুল। ই বাড়ির দেখিয়ার দরজা খুলা, বাড়িত কেউ আছইন নি? বাড়িত কেউ আছইন নি? ও ভাইসাব, বাড়িত কেউ আছইন নি? বাড়ি আউক্কা। কে রে বো? জি ভাই, আমি। বাড়ি আউক্কা, বাড়ি আইলে চিনবা। আমি কিস্তি থাকি নতুন স্যার আইছি। নয়া আইছো করি বেড়া লাগি যার। কয়দিন বাদে এমনে পুরান অইমু, এমনে আর বাদে ডাকা লাগতো নায়, ঘরো হামাই যিমু। নয়া মানুষ কয়, কিগু এগু দেখি আইছইন। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম, কে বা তুমি? না ভাই, আমিও কিস্তির অফিসার কইরাম। আমিও নয়া জয়েন করছি, আর নয়া চাকরি ধরছি, অতার লাগি আমি আইছি আপনার বাড়িত। কইলাম অন থাকি শুরু করি দেই, বাদে সব বাড়িন্তে আমি আটি আটি যাইমুগি। কেনে আমি নয়া মানুষ ভাই, সবতা তো আর চিনিয়ার না। আচ্ছা বুঝছি, উবাও, আইরাম। যাইও না, 1 মিনিট উবাও। জি আচ্ছা, আমি উবাইতে পারতাম না, বইয়ার। কুনুবা এমনেও কাম কাজ পাইয়ার না, আর সাপ্তা ঘুরে না, তাইন আইয়ন কিস্তি নেওয়ার লাগি। উবাও, আইজ তাইনর কিস্তি নেওয়া হিকাইরাম। বুঝলাম না, আমারে কয় বারে উবাইতাম। একবার তা কর না, ঘরো আও। কলম কই? যাই হোক, বেটার আগর কিস্তিও রইছে, অগুনতা একবারে লইয়া যাইমুগি। আগর অগুন কাটিলাই আগে। বড় গদাটা কই থইলাম। কিস্তি নিতায়, উবাও, আইজ মাথা উতা ফাটাইলতাম, উবাও না। ও মাই গো, ও ভাই, উবাও, উবাও। উবাইতাম কিতা, উবাইতাম কিতা, হ্যাঁ? সাপ্তা ঘুরতে না ঘুরতে আইও কিস্তি নেওয়াত, মাইনষে সব বেশি বুঝতায় না নি। ও ভাই, আপনে অত গরম অইলা কিতার লাগিয়া? আমি আইছি কিতার লাগি আপনারারে কই? আমরার ঢাকা থাকি আইছইন বড় অফিসার একজন। আরোজন স্যার আইছইন আমেরিকা থাকি, তারা দুইজনে মিলিয়া কইছইন, 5 বছরর ভিতরে কুনু কিস্তি দেওয়া নাই, সব কিস্তি মাফ। অউ খবরখানতা আপনারারে কওয়াত আইলাম আমি। ই কিতা কও মিয়া, ইখান তো আগে বুঝাইয়া কইতা না নি, বগু রাখি। আচ্ছা, এক কাম করো, তুমি ডরাই গেছো, ঠান্ডা ফুটা খাইয়া দিবা। না ভাই, না, না। না, না, আও মিয়া, আও। আরো বাড়ি আছে, তারারে খবরটা কইতে অইবো। যাই হোক, যার বাড়িত যাও, গিয়া আগে সুখবরটা দিও, নাইলে কুন বেড়া খাইবা, বুঝছো নি? আইও, চা ফুটা খাইলাও। না, না, আল্লায় বাঁচাইলে পরে আইয়া এক সময় খাইমু রে বা। যাই হোক, অফারটা হুনিয়া খুব খুশি অইলাম, কদিন ঘুমাইতে পারমু নে চিন্তা। ইন্না লিল্লাহ, আল্লায় যে বাঁচানি বাঁচাইছইন, কিস্তির চাকরি ধরাউ তো ভুল অইছে। ই বেটায় হারছিল আমার মাথা ফাটাইয়া, মার্ডার কেসর আসামি অইগেলো অনে। আল্লায় বাঁচাইছইন, কই থাকি যে বাঁচছি আমি নিজেও কইতে পারি না। ই চাকরি ধরিয়া দেখিয়ার আরক বেজালো, কেউ মাথা ফাটাইলায়, আর কেউ ঘর থইয়া দৌড়িয়া ভাগিয়া যায় গিয়া। ইতা করি আমি কিস্তিগুন লইমু কিলা, কও চাইবা? না, না, আমি ই চাকরি করতাম নায়। আমি নি আইজ জমা দিয়া আমি আমার যাইমুগি। অনো আর এক বাড়ি আছে, অউ বাড়ির কিস্তিটা লইয়া যাই। অগুন লইয়া গেলে মনো কয় একটু ভাড়া ছাড়া দিয়া যাইমুগি বাড়িখানো। আর তো মজার গেরান আর দেওয়া কাঠল। অউ কাঠল বেচিয়া তো কিস্তিগুন দিলাইতে পারইন। ই মানষরে দৌড়াইবার দরকার আছে নি? বুঝলাম না রে বা, কিস্তি তুলার সময় কইলা ঘর দুয়ার বানাইতে, অখনে দেখি টিনর ঘর। ইতা টেকা দি কিতা করলা? বাড়িত কেউ আছইন নি? ও স্যার অকল, বাড়িত কেউ আছইন নি? দুরো, ভাত খাওয়ার টাইমে কে আইলো? দেখি যাইন গিয়া, কারে তুকাইরা? আমি কেউররে তুকাইরাম না বা, আমি কিস্তির স্যার। তুমার আব্বা কই? টেকা দেও কিস্তির। আব্বা তো বাজারো গেছইন গি। ও বা, আইজ নু বুধবার, কিস্তি দিয়া গেছইন না নি তুমার আব্বায়? জি অয়, দিয়া গেছইন, ঘর থাকি আনি গিয়া। যাও, যাও, সকাল আনো গিয়া। স্যার আবার আরকখানো যাইতাম। অখন কুরু হুরুতাইন তো কিস্তি বুঝইন। কি জাত সুন্দর সুন্দরে কর, কিস্তি আব্বায় দিয়া গেছইন। ভবিষ্যতে আর কষ্ট লাগতো নায়, তারাউ সবতা চিনবো। টেকা ইগুন কই থইলা? ও পাইছি। 5, 10, 15, 20, এ হে পড়ি গেছে। ভাতিজা, টেকাগুন আস্তে গনিও। 25, 30, 35, 40, অউ নউক্কা, অউ 40 টেকা আব্বায় দিয়া গেছইন। বুঝলাম না রে বা, আমি কিতা হকির আইলাম? ইতা সারা আছে কি শিক্ষি টেকা, ইতা লেখতাম কিলা আর লইতাম কুনানো? তো 40টা টেকা নোট দিলাইলে তো ভালা অইলো নে। যাউক, নাম কাটাই দেই, ইগে তো আর গুদাল অইছে না। যাউক, আইজকুর সপ্তার কিস্তি শেষ। আইজ একবার লাস্ট, 5, 10, 15, 20, 25, 30, 40। যাই হোক, যেস্তা লাখান টেকাগুন লইলিছি, যাই গিয়া বাদর সপ্তাহ থাকি তুমরার অন্য স্যার আইবা, আমি ই বাড়ি খাওয়া তো নায়, মাথা ফাটাইবারও দরকার নাই। দেখি চাই কয় বাড়ির কিস্তি লইছিলাম, চাইর বাড়ির, অউ থই দেই ব্যাগ, আইজ নিয়া জমা দিলাই গিয়া। আল্লায় মাফ করুক, ইতা কিস্তির চাকরিত আমি নাই রে বাবা। পেটর ভুকে জিনি কুকুরটা চউখে দিয়া। বাড়িত যাই গিয়া চাইরটা ডাইল ভাত খাইয়া যাইমু অফিসো বাদে।